롤러 영상 한번 찍을게. 사장님 초콜로. 자, 오늘은 코팅하는 날입니다. 코팅을 하게 되면 실내에서 코팅하는 기계가 아니고 외부에서 이렇게 코팅 기계가 와서 차량에 이 코팅 기계가 다 장착이 되어 있어요. 코팅 기계. 이 상당히 차량 내부에 코팅 기계가 장착이 돼서 현장에서 바로 작업을 진행을 할 수도 있고, 네, 이렇게 상당히 크게. 사장님 얼굴 살짝 나와요? 네. 이거는 이렇게 차량이 이동해서 코팅을 하기 때문에 뭐 상당한 이점이 있다고 보시면 돼요. 특히나 뭐 이런 차량 같은 경우에는 뭐 놀이동산이나 외부에 설치되는 조형물들, 일반 음식점, 가게 이런 데도 이런 차량이 거기다가 이제 조각을 해 놓고 이렇게 차량을 이동을 해서 코팅을 한다고 보시면 돼요. 이렇게 지금은 저희 제작소에 와서 조형 작업을 해 놓은 걸 이제 코팅을 한다고 보시면 되고, 현장에서 바로바로 코팅 작업이 이루어진다고 보시면 돼요. 오늘은. 네. 사장님께서 이제 뿌리는 작업을 진행을 할 겁니다. 이렇게. 겨울철이라서 지금 코팅액을 좀 데피고 있어요. 온도를 조금 상승을 해야지 코팅이 잘 입혀지기 때문에. 네. 됐고, 지금 여기 업체 사장님께서 코팅을 준비하고 있습니다. 이거는 원래는 공개를 하지 않는 건데 한번 이렇게 기계가 컴프레셔의 압력에 의해서 코팅을 분사시켜서 한다고 보시면 돼요. 자, 저 뿌리게 되면 코팅 가루가 이쪽으로 날리기 때문에 그래도 제가 멀리서 코팅 되는 거를 한번 촬영해 보도록 하겠습니다. 코팅액이 마스크를 쓰셔야 돼요. 방독 마스크를 쓰셔야 되고 작업을 하는데 복장을 갖춘 상태에서 코팅을 해야 된다고 보시면 돼요. 근데 이거는 일반 사람들이 쉽게 코팅을 할 수 있는 게 아니고 어느 정도 전문성을 갖춘 기술자라고 그래야 되죠. 기술이 있어야지만 코팅 작업을 할 수 있다고 보시면 돼요. 이게 분사되면서 바로바로 굳어버리기 때문에 어느 정도 숙련된 노하우가 있어야지만 코팅을 작업을 할 수 있다고 보시면 돼요. 제가 지금 멀리서 살짝 보이죠. 자, 일단은 호스 안에 있는 코팅 액들을 다 빼낸 다음에 어느 정도는 빼낸 다음에 저게 코팅을 진행을 하겠습니다. 자, 이렇게 보이나? 여기 어느 정도 굳는지 안 굳는지 테스트를 한 다음에 여기는 잘 안 보이네요. 자, 이렇게. 그냥 단단하게 뿌려달래요. 자, 저 스튜어볼 위에는 사람들이 올라가기 때문에 좀 단단하게 도포가 될 거예요. 사람들이 올라가도 숯불이 부서지지 않게 지금 코팅액을 입히고 있는 중입니다. 자, 저는 여기서 영상을 이제 그만 찍고 찍겠습니다. 네, 감사합니다. 자, 이제 코팅 작업이 다 끝나고 이제
라인도 정리하고 여기 봐봐요. 그랬습니다. 사장님 설명 한번 해주세요. 하고. 코팅인데요. 코팅했습니다. 근데 어느 정도 강도가 있을까요? 한번 볼까요? 단단합니다. 단단합니다. 보이시죠? 그 찢으면 안 돼요. 조금 안 돼요. 굳었어요? 저거는 구태 아주 단단합니다 지금 이 정도로. 그러니까 이거를 층을 많이 올릴수록 물론 더 단단해지겠죠. 그거는 당연히. 오늘은 우레탄 코팅에 관한 작업에 관한 것들 한번. 그러니까 이게 코팅은 우리 무대에 올라가는 뭐 스티로폴 조각을 해서 만든 어떤 조각품들 같은 거 부서지지 않게 다 이런 코팅을 입혀서 작업한다고 보시면 돼요. 이제 이 위에다가 이제 작화, 색을 입히는 작업을 들어간다고 보시면 돼요. 자, 오늘은 코팅 작업에 관한 영상을 한번 이렇게 전체적으로 이렇게 기계가 와서 출력하는 것, 코팅하는 것까지 한번 찍어 보았습니다. 네, 감사합니다.